আপনে আল্লার সামনে একদিন হাজিরা দেওয়া লাগবো। এই যে ডর যেগু, ই ডর ইগু পয়দা অয় অউ সমস্ত মহফিলর দ্বারা। আপনে যুদি ওয়াজ নসিহতর মহফিলো যাইন, আর আল্লা, আল্লার রসুলর কথা, কুরআনর কথা, আখেরাতর কথা, জান্নাত জাহান্নামর কথা হুনইন, তে ইখানে কিতা অয়? অন্তরর মাঝে আপনে আপনি একটা ডর পয়দা অয়। যে জিনিসর আলোচনা অয়, অখান দিলো গিটে। আপনে দেখছইন না নি, ছোট ছোট বেবুঝ হুরুতারে বাঘ, ভাল্লুক, সিংহ, ইতার ডর দেখায়। ইতায় বাঘ, ভাল্লুক ইতা কিচ্ছু বুঝইন নি, কিন্তু বাঘে খাইবো কইলেউ অউ ডরাই যায়, বাদ দিলে এক কাম এখান করের, ইতা করস্তে বাঘে খাইবো, অউ আর করা বাদ দিলায়। ইকা বাঘও বুঝের না, কুচ্ছু না, কিন্তু আপনে কইতে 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 আপনা আপনি তার অন্তরর মাঝে ইগুর ডর আর ভয় তার ভিতরর মাঝে গিথি গেছেগি, ঢুকি গেছেগি। হযরত হানজালা রাদিয়াল্লাহু আনহু, তাইন ফরমাইরা, "লাকিয়ানি আবু বকরিন রাদিয়াল্লাহু আনহু ইয়াউমান।" কইলে, একদিন বাড়ি থাকি বার অইছি, আর রাস্তাত হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুর লগে দেখা। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু আমারে দেখিয়া কইলা, "কাইফা আনতা ইয়া হানজালা? ভাই হানজালা, তুমার খবর কিতা?" বুলে, "নাফাকা হানজালা, হানজালা তো মুনাফিক অইগেছে, হানজালা মুনাফিক অইগেছে।" আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু কইলে, "অউ আরক মাত, তুমার কি জাত মাত? তুমি আল্লা মানো না নি, রসুল মানো না নি, আখেরাত মানো না নি, কুরআন মানো?" বুলে, "হকলতাউ মানি।" বুলে, "তে তুমি মুনাফিক অইবায় কিলা?" বুলে, "মুনাফিক, নাকুনু ইনদা রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইউযাক্কিরুনা বিল জান্নাতি ওয়ান নার।" নবীজির খিদমতো আমরা যাই, আর জান্নাত জাহান্নামর কথা অকল আমরারে কইন, কাআন্না রায়ু আইনিন, ই সময় বুঝবায় আমরা আল্লার সামনে, ই সময় বুঝবায় আমরা আল্লার সামনে, আর অন্তরো আল্লার ডর ইখান যেলা গিথে, আর ই সময় যেলা সাফ সুতরা চলাফিরা করি, বাড়িত আওয়ার পরে কতদিন যায়গি যে সময়, ই সময় আস্তে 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 দেখি ইতা ফাউরি যাই। ইতা ফাউরিলাই হুরুতা মরুতা লইয়া যে সময় সংসার লইয়া ব্যস্ত অইযাই, তখন ইতা দুর্বল অইযায় বুঝবায়, ইমানর মাঝে আর মজবুতি থাকে না। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু কইলা, "তে তো আমারও ই অবস্থা, তে তো তুমি যে রুগী, আমিও তো ই রুগী, তে চলো যাই নবীজির খিদমতো।" নবীজির খিদমতো যাই দুইওজন। অউ গেছইন দুইওজন নবীজির খিদমতো। হানজালা রাদিয়াল্লাহু আনহুর তাইশ তো বেশি, তাইন আগে আগে গেছইন গিয়া আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুরে খরে ফালাইয়া। দেখিয়াউ তানে দেখিয়াউ কইলা, "মা লাকা ইয়া হানজালা?" আল্লার নবীয়ে ফরমাইলা, "হানজালা, তুমার কিতা অইছে?" বুলে, "নাফাকা হানজালা, হানজালা তো মুনাফিক অইগেছে। হানজালা তো মুনাফিক অইগেছইন।" বুলে, "ইতা কিতা মাতো? হানজালা মুনাফিক অইবা কিলা? মুনাফিক অওয়ায় আমার গেছে আইছো নি?" বুলে, "জি না, ই কারণে নায়। নাকুনু ইনদা মজলিসিকা তুযাক্কিরুনা বিল জান্নাতি ওয়ান নার। আপনার গেছে যে সময় আই, আওয়ার বাদে আপনে যে আমরারে যেতা কইন, যেতা নসিহত করইন, যেতা বুঝাইন, ইতায় আমরার ইমান যেলা মজবুত অয়, আমরা বুঝবায় যেমন আল্লার সামনে, আর আমরা সাফ সুতরা থাকি, কিন্তু কয়দিন যাওয়ার বাদে আস্তে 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 দেখি ইতা পাওয়ার যায় গিয়া, আমরার ইমান দুর্বল অইযায়গি। এখন আপনার গেছে আইলে এক কলে আর বাড়িত গেলে আরক কলে, ইটা তো মুনাফিকর খাসলত, ইটা তো মুনাফিকর খাসলত। তে তো আমি মনে কয় মুনাফিক অইগেছি।" তখন নবীজিয়ে ফরমাইলা, "লাউ তাদুমুনা আলা মা তাকুনুনা ইনদি লাসাফাহাতকুমুল মালাইকাতু ফি বুয়ুতিকুম ওয়া ফি তুরুকিকুম ওয়া ফি ফুরুশিকুম।" কইলা, "রে বা, আমার ধারো আইলে তুমার তানর ইমানর পাওয়ার বাড়ে, ইমান মজবুত অয়। জান্নাত জাহান্নামর কথা হুনিয়া, আখেরাতর কথা হুনিয়া, কুরআন হাদিসর কথা হুনিয়া তুমার তানর ইমান তাজা অয় ঠিক, ইলা যুদি সব সময় থাকি যায়, ইলা যুদি সব সময় থাকি যায়, আমার অনো যেলা, বাড়িত গেলেও অলা, বন্দো গেলেও অলা, দোকানদারিত গেলেও অলা, ড্রাইভারিত গেলেও অলা, ইলা যুদি অইযায় তে তুমার তানর ঘরে বারে, রাস্তাঘাটে, কাজে কর্মে সব জাগাত আসমান থাকি দলে দলে ফিরিস্তা অকল লামিয়া আর তুমার তানর লগে খালি মুলাকাত আর মুসাফা করবা।" আচ্ছা, কউক্কা চাই, এখন যুদি আপনে বাড়িত গেলেও মানুষ কয়জন আইন, দোকানো গেলেও মানুষ কয়জন, পথো আটতেও মানুষ কয়জন, কামো গেলেও মানুষ কয়জন, আপনার লগে গফ করতা, আপনার লগে গফ করতা, আপনে আর কুনু কাম করতা পারবা নি? আপনে আর কুনু কাম করতা পারবা নি? অউ আমি হকল জাগাত ই কথা কই। মামরুয়ানি হুজুর রহমতুল্লাহ আলাইহি ফরমাইলা একদিন যে আমরার উত্তরকুলর যে হাফিজ নুমান উদ্দিন সাব রহমতুল্লাহ আলাইহির আব্বা আছলা দলই মিয়া চৌধুরী সাব। তাইন আছলা মামরুয়ানি সাব রহমতুল্লাহ আলাইহির মুরিদ। কইলা, তাইন জনাজা পড়াইতা করিয়া আইছইন। এই দিন আছিল শনিবার দিন, ঈদর আগর কুরবানির বাজার, কুরবানির ঈদর বাজার। এখন ই দিন তো, ই শনিবারে তো হকলেউ গিয়া কুরবানির গরু বাজার থাকি লইতা। এখন তাইন কইরা যে আমিও অউ দিন রাখছি যে অউ দিন বাজারো গিয়া কুরবানির গরু লইতাম। আর জুহরর নমাজ পড়িয়া জনাজা, এখন জুহরর নমাজ পড়িয়া জনাজা পড়াইছি, আর মনে মনে অখান যে জলদি যাইতামগি কালীগঞ্জ গিয়া গরু লইয়া দিনে দিনে বাড়িত আইতাম। এখন খালি জনাজার সালাম ফিরাইছি, আর মানষে ই পরিমাণ মোলাকাত আর মুসাফাহা আর ফুল আরম্ভ করছইন, অনো 1 ঘন্টা গেছেগি অনো। অনো গেছেগি 1 ঘন্টা, আর কইলা, "অলা বুরা লাগের আমার যে আমি উড়াউড়ি করিয়া যাইতাম বাজারো, আর মানষে এমন ডিস্টার্ব দেওয়া আরম্ভ করছইন, সামনে আগুয়াইবার কুনু উপায় নাই।" কউক্কা চাই, মানষে ইতা করের কিতা জানতে বাদ পাইয়া না বালা পাইয়া? মানষে তো তার মহব্বতে, তার ভক্তিতে ইখান করের, কিন্তু কাজো অসুবিধা অর নি না অর না? তান তো আরো বউত কামো অসুবিধা অইযারগি। অউ আল্লার নবীয়ে ফরমাইলা যে তুমার তানর ইমানর পাওয়ার যুদি সব সময় ইলা অইযায়, তে আসমান থাকি ফিরিস্তা অকল আইয়া তুমার তানর লগে খালি অলা মোলাকাত আর মুসাফা করাত রইবা, তুমি তাইন কুনু কাজ কাম, সংসার বংসার কুচ্ছু কুনু কাম করতায় পারতায় নায়। সবটার মাঝে ব্যাঘাত ঘটবো। এরলাগি বাত্তির ধারো আইলে যে পরিমাণ তুমার পাওয়ার লাগে, গরম লাগে, যতখান হরবা ইখান কমবো। ইখানে তুমি ইখান মনরে দুর্বল করিও না যে আমি নি মুনাফিক অইগেলাম। ইটা স্বাভাবিক, বাত্তির ধারো আইলে তেজ বেশি লাগে, বাত্তি থাকি যতখান হরবায় তেজ কমবো। তবে আল্লার নবীয়ে আরেকখান কইয়া দিয়া লগে, "ওয়ালাকিন ইয়া হানজালাতু সাআতান ওয়া সাআতান, সাআতান ওয়া সাআতান।" দেখিও দুর্বল অইগেছে কইয়া বইও না, মাঝে মাঝে আমার দরবারো আইও, আইয়া অখানরে আবার তাজা করিয়া যাইও। নায় দুর্বল অইতে অইতে একবার নিবি যিবো। বাত্তি নিবি যিবো গিয়া, এরলাগি দুর্বল লইয়া বইও না। ওয়ালাকিন সাআতান ওয়া সাআতান, সাআতান ওয়া সাআতান। ফাঁকে ফাঁকে, ফাঁকে ফাঁকে কিতা করিও, আমার লগে, আমার সহবতো আইও, আমার দরবারো আইবো, তে তাজা অইবায়, যাইবায়, কতেক দিনে কিছু দুর্বল অইবো, আবার আইবায়, আইয়া নবায়ন করবায়, আবার কতদিন চলবো, এইভাবে যাইও। অউ আমরার যে ইটা ওয়াজ নসিহতর মহফিল, অউ আমরার ইমানরে তাজা করার মহফিল, এরলাগি সময় সুযোগ পাইলে একান্ত মারাত্মক কুনু মাজুরি না থাকলে ইগুলারে অবহেলা করইন না জানি, ইগুলারে অবহেলা করইন না জানি। ইটার বহুত ফায়দা আছে। যদিও ইটা সারা ইন্তেজাম মতো না অওয়ার কারণে কিছু অসুবিধাও আছে, ইটা সারা ইন্তেজাম আমরা করতাম পারিয়ার না, করা যার না বিভিন্ন অসুবিধার কারণে, কিন্তু এর বাদেও যে ইটা মহফিল অকল অর, ইটা মহফিলো যতদূর সম্ভব সুযোগ পাইলে অইয়া শরিক অইন জানি। অতা জিনিসর কারণে আপনে ইমান লইয়া আশা করা যায় দুনিয়া থাকি যাইতা পারবা। আল্লাহ তাবারাকা ওয়া তাআলায় আমরা হকলরে ইমানে কামিল নসিব করউক্কা, আর ইমান লইয়া দুনিয়া থাকি যাওয়ার তৌফিক দান করউক্কা।